저럼 턱이 아프겠지? 언제까지 저렇게 할까? 저기 수영이 목소리인가? 그럴 수도 있지. 언제까지? 그니까 언제까지 할 거야? 너 끈기 있는 초등학생이구나. 잘생긴 표정 한번 해주고 끝내. 아니 그거 말고 내가 너무 잘생겼어 그 표정 있잖아. 야 저건 너무 무섭지 않냐? 그렇게 해서 머리 깨지겠어? 네 귀여워. 이건 어떻게 할 수가 없네. 요. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 이 새끼한테 입만 벌리면 거짓말이 아직 안 맞아 입이. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 이 새끼한테 입만 어렵다. 지랄하고 자빠졌네. 지랄하고 자빠졌네. 지랄하고 자빠졌네. 지랄하고 자빠졌네. 지랄하고 뭐 좋은 거라고 연습. 또 턱 빠진다. 턱 빠져. 턱 빠지는 거밖에 없어. 어? 이거 이런 거 좋아하는 거잖아.